తుఫాన్ రాబోతుందంట, అందరూ పారిపోండి. చాలా భయంకరమైన తుఫాన్ అంట. ఏంటిది ప్రతిరోజు వాన పడుతోంది, నాకు ఇది బొత్తిగా నచ్చలేదు. తుఫాన్ తరుముకొస్తుంది. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం ఈశాన్య దిశగా పయనిస్తూ ఏపీ తీరానికి దూరంగా కదులుతోంది. నిన్న తీవ్ర అల్పపీడనంగా బలపడింది. ఇవాళ ఉదయానికి మధ్య బంగాళాఖాతంలో వాయుగుండంగా మారే అవకాశం ఉంది. అలాంటోడు మళ్ళీ తిరిగి వస్తున్నాడు అంటే ఏంట్రా మమ్మల్ని ఎప్పుడు చెత్త ప్రశ్నలు చంపేస్తుంటా కదా. నేను కొన్ని ప్రశ్నలు అడుగుతాను, సమాధానం చెప్తేనే మందు. అడుగు అడుగు అడుగు. దుర్గత్ అంటే ఏంటి? దొడ్డకు పట్టిన గతి. బీట్రూట్ అంటే బీటేసే రూటు. మేనత్ అంటే మేలో పుట్టిన నత్త. తుఫాన్ అంటే కొత్త కంపెనీ ఫ్యానమ్మా. ఏమాడను సార్ రాకరాక మన రూమ్కి వస్తేనే ఏడు సార్లు వచ్చారా? చలి ఇరిగేసేస్తుంది భయ్యా. స్వెటర్ మిట్రా స్వెటర్లు ఇక్కడ పని చేయట్లేదురా. అయితే క్వార్టర్ వేయాలి. క్వార్టర్ హ్యాపీలు చేద్దాం.